서울숲 직장인 배당금으로 일주일 생활하기 리벤지전 대세기. 오늘도 지하철로 출근했고 옆자리 동료가 버내너줬어요. 점심은 서울숲에서 회사 돈으로 피크닉 독서 동아리비로 먹었어요. 근데 책을 안 읽고 감하하 죄송합니다. 요즘 서울숲이 난리인데요. 전 개장 전날 가서 밖에서 본 K 포켓몬 귀여워. 하지만 퇴근이 제일 귀여워. 퇴근하고 집밥 해먹었답니다. 드디어 그지 생활 하루 남았다. 데이식스 쓴 돈 3,100원, 남은 배당금 7,102원.